제주 지역에 종일 강풍이 불며 피해가 잇따르고 있습니다. 내일 오전까지 강풍과 함께 많은 비가 예보돼 있는데요. 현재 제주 전 지역에 호우주의보가 내려져 있습니다. 밤부터 내일 새벽까지 남부와 산지를 중심으로 시간당 30에서 50mm의 매우 강한 비와 함께 천둥 번개가 치고 돌풍이 불기도 하겠습니다. 내일 오전까지 예상 강수량은 산지에 300mm 이상, 남부 지역에 120mm 이상, 그 밖의 지역은 50에서 100mm입니다. 현재 제주 전 지역에 강풍특보가 내려진 가운데 오늘 밤부터 내일 아침 사이 순간풍속 초속 25에서 30m 이상의 강한 바람도 불겠습니다. 이 정도면 태풍 수준의 강풍인데요. 시설물 점검을 철저하게 해주셔야겠습니다. 자세한 내일 날씨 지역별로 살펴보겠습니다. 기온은 내일 아침 10에서 14도 분포로 오늘보다 약간 높겠지만 낮 최고 기온 12에서 17도 분포로 오늘보다 낮겠습니다. 제주 전해상과 남해서부 서쪽 먼바다에 풍랑주의보가 내려진 가운데 모레 오전까지 물결이 매우 높게 일고 바람도 매우 강하게 불겠는데요. 밤사이 해상에 내려진 특보가 풍랑경보로 강화될 가능성이 있습니다. 내일 오전까지 제주 전해상과 남해서부 해상엔 안개가 짙게 끼고 천둥 번개가 치기도 하겠습니다. 또 내일 오후까지는 해안가에 너울에 의한 높은 물결이 일겠는데요. 해상 안전사고 없도록 유의하시기 바랍니다. 주간 날씨입니다. 내일 낮부터는 비바람 점점 잠잠해지면서 구름 많겠습니다. 다음 주에는 대체로 맑다가 수요일에 한 차례 비가 내릴 전망입니다. 날씨였습니다.